everyone. My name is Hyo. How are you doing today? 안녕하세요, 효쌤입니다. 아, 오늘 효쌤은 시댁에 놀러 왔어요. 시댁에 와도 시엄마랑 좀 놀다가 어디서 동영상을 찍을 수 있을까 이 생각만 해요. 그래서 오늘 여기 테이블도 좋고 날씨도 좋고 해서 동영상 오늘은 시엄마의 뒷뜰에서 동영상 찍고 있어요. 여러분 학생들은 공부한다고 밤샘 많이 하죠. 내일 시험이면 열심히 공부한다고 밤샘 하죠. 그렇죠? 학생이 아닌 사람들은 뭐 술 마신다고 밤새나 파티한다고 밤새던가. 쌤은 언제 밤을 새봤는지 좀 까마득해요. 요즘은 일찍 자고 일찍 일어나는 편이거든요. 그러면 오늘의 표현, today's expression, 나 밤샜어요 라는 표현은 어떻게 하면 되는지 한번 배워볼게요. 일단 한번 들어보세요. Listen first. I stayed up all night. Listen one more time. I stayed up all night. Stayed up. 여기서 up은 이렇게 서는 up이 아니라 깨어있다라는 뜻이에요. Stayed up. 깨어서 머물러 있었으니까 밤새도록 깨어있었다. All night. 그러니까 밤샘했다라는 소린거죠. 그래서 그냥 밤샜어요. I stayed up all night. 이렇게 할 수도 있고 시험 공부하느라 밤샜어요 라고 뒤에 덧붙여줄 수도 있어요. 그러면 시험 공부하느라 밤샜어요는 어떻게 하면 될까요? I stayed up all night studying for my exam. 이런 식으로 하면 되는 거예요. 그러면 이번에는 잘 듣고 한번 따라해 볼게요. Listen and repeat after me. I stayed up all night. 그렇죠. 지금 밑에 우리 시댁에서 키우는 개 비스킷이 쌤 발가락을 막 핥고 있어요. 다시 한번. I stayed up all night. 시험 공부하느라 밤샜어요. 해볼게요. I stayed up all night studying for my exam. 학생 아닌 우리 직장인들은 술 마시느라 밤샜어요. 한번 해볼까요? I stayed up all night drinking. 밤새 술 마시면 몸에 안 좋습니다. 그래도 한 번 더 해볼게요. I stayed up all night drinking. 그렇죠. 그러면 다음날 프레젠테이션 준비한다고 밤샜어요. I stayed up all night preparing for my presentation. 그렇죠. I stayed up all night preparing for my presentation. 그렇죠. I stayed up all night. 이게 밤샜다라는 기본 문장이에요. 네, stayed up이라고 할 수도 있고요. 또 다르게 I was up all night라고 비동사를 써도 돼요. 오늘은 요거 두 개 본격적으로 반복하고 암기하세요. 다시 한번 해볼게요. 첫 번째 거, I stayed up all night. 그렇죠. 두 번째 거, I was up all night. 밤샜단 소리예요. 두 개 중에 마음에 드는 걸로 써먹으세요. 다시 한번, I stayed up all night. I was up all night. 나 책 읽느라 밤샜어요. 이런 사람들 많죠? I was up all night reading a book. 그렇죠. 한 번 더. I was up all night reading a book. 뭔가 좋고 생산적인 걸 하면서 밤새기 바래요. 막 술 마신다고 밤새지 말고. 마지막으로 한 번 더. I stayed up all night. I was up all night. 그렇죠. 여기 시엄마의 집에는 이렇게 나무에서 레몬이 막 나고 진짜 오가닉 레몬이에요. 완전 신선해요. 여러분 오늘 거 연습 많이 하세요. 좋은 일 하면서 밤새요. 뭔가 생산적이고 내 꿈에 도움이 되는 이런 걸로요. 아셨죠? 그리고 웬만하면 밤 안 새는 게 건강에 좋습니다. 효쌤의 한마디 영어를 반복하느라 밤샜어요. I stayed up all night practicing his English expression. 이러면 진짜 짱일 텐데. 그러면 우리 내일 또 만나요. See you tomorrow. Bye.